గైస్ వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో ఫ్రెండ్స్ మన టాపిక్ వచ్చేసి ఏంటంటే ఫ్రెండ్స్ మన మొబైల్లో ఉన్న యాప్స్ని ఏ విధంగా హైడ్ చేసుకోవచ్చు అనేది వాళ్ళ వీడియోలో మీకు అయితే స్టెప్ బై స్టెప్ అయితే పూర్తిగా అయితే ఎక్స్ప్లెయిన్ చేస్తాను. ఎక్స్ప్లెయిన్ చేసే ముందు మీరు కనుక మన ఛానల్ని సబ్స్క్రైబ్ చేసుకున్నది రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ క్లిక్ చేసి మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. డైలీ ఫాలో అవడానికి అయితే ట్రై చేయండి ఫ్రెండ్స్, ఓకేనా? ఇంకా మనం వీడియోలోకి వెళ్ళే ముందు ఒక స్మాల్ ఇంట్రో ఫ్రెండ్స్, ఆ ఇంట్రో చూసిన తర్వాత వీడియోలోకి వెళ్ళి గైస్ వెల్కమ్, ఓకేనా? మన మొబైల్లో ఉన్న యాప్స్ని ఏ విధంగా హైడ్ చేయాలని ఇప్పుడు చెప్తాను ఫ్రెండ్స్. మీ మొబైల్లో ఉన్న సెట్టింగ్స్ అయితే ఓపెన్ చేసేసి సెట్టింగ్లో నుంచి ఫ్రెండ్స్ సెట్టింగ్స్ కాదు, అక్కడ మీకు హోమ్ స్క్రీన్ వెళ్ళేసి ఇక్కడ ఏదో హోమ్ స్క్రీన్ సెట్టింగ్స్లోకి అయితే వెళ్ళిపోండి ఫ్రెండ్స్. మీరు హోమ్ స్క్రీన్ సెట్టింగ్స్లోకి వెళ్ళిపోయిన తర్వాత ఇక్కడ మీకు హైడ్ యాప్స్ ఉంది కదా, దాని మీద క్లిక్ చేయండి. దాని మీద క్లిక్ చేయగానే ఆటోమేటిక్గా ఇక్కడ చూడండి ఫ్రెండ్స్, నీకైతే క్లియర్గా అయితే క్లియర్ కట్గా అయితే నేను చెప్తాను. లాస్ట్లో చూసుకుంటే ఇక్కడ మనకు జియో 7 యాప్ ఇక్కడ ఉంది. దీన్ని అయితే హైడ్ చేస్తాను. చూడండి సేమ్ ఇందా హోమ్ స్క్రీన్ సెట్టింగ్కి వెళ్ళేసి హైడ్ యాప్స్లోకి వెళ్ళేసి అయితే ఇక్కడైతే మీకు నచ్చిన యాప్ నుంచి ఇక్కడైతే సెలెక్ట్ చేసుకోండి. నేనైతే జియో 7 యాప్ సెలెక్ట్ చేసుకుని దాన్ని క్లిక్ చేయండి. దాన్ని క్లిక్ అయితే ఇదైతే మనకు హైడ్ కావడం జరిగింది. ఓకే ఫ్రెండ్స్, లాస్ట్లో అయితే కనపడలేదు. ఇది మళ్ళీ ఎలా అన్హైడ్ చేయాలంటే ఇక్కడ మనకు సేమ్ అక్కడికి వెళ్ళేసి హోమ్ స్క్రీన్ సెట్టింగ్స్లోకి వెళ్ళేసి హైడ్లో యాప్స్ వెళ్ళేసి మైనస్ తీసేస్తే అప్పుడు మీకు దాన్ని క్లిక్ చేయగానే ఆటోమేటిక్గా మన హోమ్ స్క్రీన్లోకి అయితే రావడం జరిగింది. మీ మొబైల్లో ఉన్న ఏమైనా యాప్స్ని మీ పర్సనల్గా యూజ్ చేసుకోవాలనుకుంటే ఈ హైడ్ యాప్స్ అయితే మీకు సూపర్గా అయితే వర్క్ అవుతుంది. ఓకేనా ఫ్రెండ్స్, వీడియో నచ్చినట్టయితే లైక్ చేయండి, మీ ఫ్రెండ్స్ వీడియో అయితే షేర్ చేయండి. ముందుగా మా ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి.